މިހާރަށް ބަލާލައިފި ކަމަށް ވާނަމަ މި އަޅުމެންނަށް މި ދަތުރުފަތުރުގެ ނިޒާމް ދާއިރާއިން ހަމަ މި އަންނަ ބަދަލުތައް ހަމަ ކޮންމެ އާއްމު ރައްޔިތަކަށް ހަމަ ވަރަށް ލުއިފަސޭހަތަކެއް އައިސް މި ވަނީ. އެގޮތުން ފާހަގަކޮށްލަން މިއުޅެނީ މާލެ ސަރަހައްދުގަ މިހާރު ދެން ގިނަ ފަހަރަށް މި ވިއްސާރަ ވެއްޖެ ކަމަށް ވާނަމަ މީގެ ކުރިން އަޅުމެންނަށް ސޯޝަލް މީޑިއާގަ ހަމަ އެންމެ ފުރަތަމަ ފެންނާނެ ސްޓޭޓަސްއަކީ ޓެކްސީއެއް ނުލިބޭ، ޓެކްސީއެއް ނުލިބޭ، ޓެކްސީއެއް ނުލިބޭ. މިހާ ބައިވަރު ކާރުތައް ހުންނައިރުވެސް ނުލިބޭ ޓެކްސީއެއް. އެހެންނަމަވެސް މި ހުރިހާ މައްސަލަތަކަށް ހައްލެއް ހޯދަދިނުމުގެ ގޮތުން މޯލްޑިވްސް ޓްރާންސްޕޯޓް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ ފަރާތުން، އެހެންތަ އެމްޓީސީސީގެ ފަރާތުން މިވަނީ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވާފަ. އަދި ހާއްސަ ގޮތެއްގަ މި ޓެކްސީގެ މި އޮތް ދަތިކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ މާލެ ޓެކްސީ ލައިން ތައާރަފްކޮށް، މާލެ އަދި ވިލިމާލޭގެ ހިދުމަތް، މާލެ، ހުޅުމާލެ، ވިލިމާލެ މި ގްރޭޓާ މާލެ ސަރަހައްދަށް ހިދުމަތް ދޭން ފަށާފަ މިވަނީ. ދެން މި މާލެ ޓެކްސީ ލައިނާ ބެހޭ މައުލޫމާތު އިތުރަށް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން އެކަންކަން އިންތިޒާމްކޮށް ހިންގާ ފަރާތްތަކާ އެކުގަ އެންމެ ރަނގަޅުވާނެ މިކަމާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލީމަ. ދެބޭފުޅަކު އަޅުމެންނާ އެބަ ބައްދަލުކުރޭ ސްޓޫޑިއޯއިން. އަޅުމެންނާ އެކުގަ އަޅުގަނޑާ އެންމެ ގާތުން ސެކްޝަން މެނޭޖަރ މުހައްމަދު އަމަން މުރުތަލާ އަދި އަޅުގަނޑު ހަމަ އަމަންނާ އެކުގަ މި ވަޑައިގަންނަވަނީ އެމްޓީސީސީގެ ޓްރާންސްޕޯޓް ސްޕެޝަލިސްޓް އައިޝަތު ސަމާލީލް. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު؟ އަދި ފުރަތަމަވެސް ހަމަ މާލެ ޓެކްސީ ލައިން މިހާ ހިސާބަށް އައިއިރަށް ލިބެމުންދާ ތަރުހީބާ މި ތިބޭފުޅުންނަށް މި ރަނގަޅުކޮށްލަންޖެހޭ ކަންކަމާ މިކަހަލަ ކަންކަމާ އަޅުމެން ފުރަތަމަވެސް ބަލާލާނެ. ހިނގާ ފުރަތަމަވެސް ހަމަ ތަރުހީބުގެ ވާހަކަ ދައްކާލަން. ބެލުންތެރިން، އަޅުމެންގެ ތެރެއިން ބެލުންތެރިން ވެސް ހަމަ ވަރަށް މި ގަބޫލުކުރާ އެއްކަމަކަށް ވާނެ ކަންނޭނގެ މި އައި ބަދަލާ އެކީގަ ވަރަށް ލުއިފަސޭހަވެގެން ދިޔަ ކަން ހަގީގަތުގަ. ކިހިނެއްތޯ ތިބޭފުޅުންގެ ތަޖުރިބާ މިހާ ހިސާބަށް އައިއިރު؟ މިހިސާބަށް އަޅުގަނޑުމެން ހަމަ ބަލާލާއިރު، ރައްޔިތުންނަށް ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ފޯރުކޮށްދެވިއްޖެ. މި ހިދުމަތް ތައާރަފް ކުރުމުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކަށް ވީވެސް ގްރޭޓާ މާލެ ސަރަހައްދުގެ ރައްޔިތުންނަށް ޓެކްސީ ހޯދުމުގެ ލިބެމުންދާ ވަރަށް ބޮޑު ދަތިތައް، ހާއްސަކޮށް މާލެ ތެރޭގަ މިކުރާ ދަތުރުތަކަށް ރައްޔިތުންނަށް ހައްލެއް ހޯދަދިނުމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އޭގެ އިތުރުން ސަރުކާރުގެ މި ގެންގުޅޭ ތަސައްވުރުގެ އެންވަޔަރަމެންޓަލް ފްރެންޑްލީ ވެހިކަލް ތައާރަފްކޮށް، މިހާރު ރައްޔިތުންނަށް މި ލިބެމުންދާ ޓެކްސީގެ ހިދުމަތުގެ ފެންވަރަށް ވުރެ ރަނގަޅު ފެންވަރެއް ޒަމާނީ ތަމްރީނުތަކާ މި ޓްރޭނިންތަކަށް ފަހު އަހަރުމެން މި ނެރޭ ޑްރައިވަރުން މެދުވެރިކޮށް، ކަސްޓަމަރުންނަށް އިސްކަންދޭ ހިދުމަތެއް ގޮތުގަ އެމްޓީސީސީން މި މާލެ ޓެކްސީ ލައިން ހިދުމަތް މި ކުރިއަށް ގެންދަނީ. ދެން ހިދުމަތެއް ދޭއިރުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް އޭގެ ތެރޭގަ ހުންނާނެ. ތިބޭފުޅުން ވެސް ވަރަށް ގިނަ ކަންކަން ބަލާނެ. މާލެއަކީ ކާރޫބާރު ބޮޑު މި ސަރަހައްދެއް. އެހެންނޫންތޯ؟ އެކި ދިމަދިމާލަށް ބެލި ކަމުގަ ވިޔަސް ވެސް އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް އަނެއް ވިދާދެވިފާނެތޯ މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ތިބޭފުޅުން އަނެއް ކިހިނެއްކަން މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ކޮންކޮން މިންގަނޑުތަކެއްތޯ ބަލާފާނެ އަދި ތަންކޮޅެއް ތަފްސީލްކޮށް މި ހިދުމަތާ ބެހޭ ގޮތުން އަޅުމެންނަށް މައުލޫމާތު ހިއްސާކޮށްލެވިދާނެ ސަމާ. މި އަޅުގަނޑުމެން މި ޑްރައިވަރުން މި ދުއްވަން މި ނެރެނީ ވަކި ކަހަލަ ހާއްސަ ތަމްރީނުތަކެއް ދީގެން. ދެން މިކަމުގެ ސަބަބުން ވަކި އަހުލާގެއްގެ ދަށުން މި ތަމްރީނުވެގެން ދާތީ ހަމަ ރައްކާތެރި އިތުބާރު ހިފޭ ދަތުރު ފަތުރުގެ ނިޒާމަކަށް ވެގެން އެބަދޭ. ދެން އަޅުގަނޑުމެން ދޭ ޓްރޭނިންތަކުގެ ތެރޭގަ މި ހިމެނެނީ ޑިފެންސިވް ޓްރޭނިން، ފަޔަރ އެންޑް ސޭފްޓީ، ފަސްޓް އެއިޑް، ކަސްޓަމަރ ސަރވިސް، ދެން ޓްރެފިކް ގަވާއިދުތަކާ ގުޅޭ ޓްރޭނިންތައް އަދި މީގެ އިތުރުން އެސްއޯޕީ ޓްރޭނިން ވެސް އަޅުގަނޑުމެން އެބަދެން. މި ހުރިހާ ޓްރޭނިންއެއް ފުރިހަމަ ކުރުމަށް ފަހު ޑްރައިވަރުން ދަތުރަށް މި ނިކުންނަނީ. ދެން ތައާރަފަކަށް ބުނެލަންޏާމު މިހާރު އަޅުގަނޑުމެންގެ މި މާލެ ޓެކްސީ ލައިން މި ތައާރަފްކޮށްފަ މިވަނީ 2 އޭޕްރީލްގަ. ދެން ތިން ވައްތަރެއްގެ މޮޑެލްއެއް އެބައުޅޭ. އޭގެ ތެރޭގަ ޝަންގަންގެ ލޫމިން، ޝަންގަން SO5، ޝަންގަން SO7. ދެން ލޫމިންއަކީ ތަންކޮޅެއް ކުޑަ ކާރެއް، ތިން ބޭފުޅުންނަށް އަރާލެވޭނެ އަދި އަތްދަބަސް ފަދަ ތަކެތި އަނެއް މި ގެންދެވޭނެ. ދެން ބޮޑަށް މި ލޫމިން މި އިންނަނީ ހާއްސަ ކުރެވިފަ މާލެ އެތެރޭ ދަތުރުތަކަށާ އަނެއް ހަނި ގޯޅިތަކަށް ވަދުމަށް. ދެން SO5އާ SO7އާ ތަންކޮޅެއް ބޮޑުވާނެ. މީ ހަމަ އަނެއް ލަގެޖްގެ ޖާގަ ތަނަވަސް، ހަތަރު ބޭފުޅުންނަށް އެރޭވަރުގެ ކާރެއް. ހަމަ ދުރު ދަތުރުކޮށްލަން ވަރަށް ފަސޭހަވާނެ. އެއާޕޯޓް ދަތުރުކޮށްލުމަށް ވެސް، ހަމަ މާލެ ހުޅުމާލެ ދަތުރުކޮށްލުމަށް ވެސް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މި އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަން މިހާރު ލޯންޗްކޮށްފަ މިއިނީ 2 ޖޫންގަ. ދެން އެޕްލިކޭޝަން ލޯންޗް ކުރުމާ ހަމަޔަށް މިހާރު 25,000 ކަސްޓަމާސް ރަޖިސްޓާ ކޮށްލާފި. އޭގެ ތެރެއިން ދެން 1 ލައްކައަށްވުރެ ގިނަ ދަތުރުކޮށްފަ އެބަވޭ މިހާ ހިސާބަށް. 45 ޕަސެންޓަކީ މާލެ އެތެރޭގެ ދަތުރުތައް. ދެން މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ މާލޭގަ ދިރިއުޅޭ ބޭފުޅުންނަށް ޓެކްސީއަކީ ކިހާ މުހިއްމު އެއްޗެއްކަން. ސަމާގެ ވާހަކައިން ހަގީގަތުގަ މި ޑްރައިވަރުންގެ ތަމްރީންތަކާ މި ޑްރައިވަރުން މި ތަފާތުވާ ސަބަބު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަދެއްވައިފި. މިސާލަކަށް މި ހިދުމަތް ބޭނުން ވެއްޖެ ކަމަށް ވާނަމަ ކިހިނެއްތޯ ކަންތައް ކުރަން މިޖެހެނީ؟ މިހާރު އަޅުގަނޑުމެންގެ މި ބުކިން ދެގޮތަކަށް އެބަ ކުރެވޭ. މޮބައިލް އެޕްލިކޭޝަން މެދުވެރިކޮށް، ނޫނީ އަޅުގަނޑުމެންގެ ހަމަ 1650 ހޮޓްލައިނަށް ގުޅުއްވައިގެން ވެސް ކާރު ބުކް ކޮށްލެވޭނެ. އާދެ، ހެބަ ބުކިންގެ ހިދުމަތްތަކަކީ ދެން އިތުރަށް މި ހިދުމަތް ފަސޭހަ ކޮށްދިނުމަށްޓަކާ ލުއި ފަސޭހަ ކުރުމަށް ތިބޭފުޅުން މިހާރު މިއޮތީ މޮބައިލް އެޕްލިކޭޝަނެއްގެ އިތުރުން ފާހަގަކުރެވޭ 2 ޖޫންގަ ދެއްތޯ މޮބައިލް އެޕްލިކޭޝަން ތިބޭފުޅުން ލޯންޗް ކޮށްފަ މިވަނީ. ހަމަ މިއާ އެކު އެކީގަ އަނެއް މި 1650 މި ހޮޓްލައިން ތިބޭފުޅުންގެ ދެން ސަމާގެ ވާހަކައިގަ ދެންމެ ފާހަގަކޮށްފި މި ސޭފްޓީ އެހެން ނޫންތޯ؟ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް މިހާރު އިތުރަށް ހިތްހަމަޖެހުމެއް ލިބިގެން ގޮއްސި ދެންމެ ފާހަގަކުރެއްވި ވާހަކަތަކާ އެކުގަ މިހިރަ ޓްރޭނިންތައް ނިންމުމަށް ފަހުގެ އަޅުގަނޑުމެންގެ ޑްރައިވަރސުން އެ ކާރުތަކަށް އަރާ އާއްމުންނަށް ހިދުމަތް ދެމުން މި ގެންދަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާތޯ މި އެޕްލިކޭޝަނެއްގެ ވާހަކަ ދައްކާއިރުގެ އެޕްލިކޭޝަންގެ ތެރެއިން ހާއްސަ ފީޗާސްތަކެއް ހުރެދާނެ، ހާއްސަ ކަންތައްތަކެއް އެބަހުރޭ އާއްމުންނަށް އޭގެން ބޭނުން ހިފިދާނެ. ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މި އެޕްލިކޭޝަނާ ބެހޭ ގޮތުން އޭގެ މި ލިބެން ހުރި ތަފާތު އެކި އެކި ކަންކަމާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވާފާނަންތޯ؟ އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަނަށް ބަލާލާއިރު، މި ފުރަތަމަ ބުކިންއަށް ބަލާލާއިރު، ދެގޮތަކަށް އެބަ ކާރު ބުކް ކޮށްލެވޭ. އެއީ އިންސްޓެންޓް ބުކިން، އެއީ ވަގުތުން ކާރެއް ބޭނުން ވެއްޖެ ހާލަތެއްގަ ކޮށްލެވޭނެ. އަނެއް ގޮތަކީ އަޅުގަނޑުމެންގެ މި އެޕްލިކޭޝަން މެދުވެރިކޮށް ޝެޑިއުލް ދަތުރު ކޮށްލެވޭނެ. މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ މާދަމާ 7ގަ ޑިއުޓީއަށް ހުޅުމާލެ މާލެ އަންނަން ބޭނުން. އަޅުގަނޑަށް ހަމަ 3 އަވަރސް އިންނަނީ އަޅުގަނޑުމެންގެ ޕީރިއަޑަކީ. 3 ގަޑިއިރު ކުރިއަށް ބުކް ކޮށްލެވޭނެ. އެހެންވީމަ ޝެޑިއުލް ދަތުރެއް ބުކް ކޮށްލީމަ ޔަގީންކަމާއެކު އަޅުގަނޑުމެންގެ ކާރެއް ޕިކަޕް ލޮކޭޝަންއަށް 7ގަ ދާނެ. ދެވަނަ ކަމަކީ، ތިންވަނަ ކަމަކީ އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަން މެދުވެރިކޮށް ބުކް ކުރާއިރު މަލްޓި ސްޓޮޕް ފީޗާ އެބަ އިނދޭ ކަސްޓަމަރސް. އެހެންވީމަ އަޕް ޓު ފޯ ސްޓޮޕްސް ނަގާލެވޭނެ. ހަތަރު މަންޒިލަކަށް ކާރު ބުކް ކޮށްލެވޭނެ. އެއީ އެއް ދަތުރެއްގެ ތެރެއިން؟ އެއް ދަތުރެއްގެ ތެރެއިން. މިސާލަކަށް ހަތަރު ބޭފުޅުން އަޅުގަނޑުމެންގެ SO5 ފޯ ސީޓައިގަ މި ދަތުރު ކޮށްލަނީ ކުރުއްވާނަމަ، ހަތަރު ބޭފުޅުން ހަތަރު މަންޒިލަކަށް ދުރުވާނަމަ، ހަތަރު ލޮކޭޝަން ޖަހާލެވޭނެ. އެއީ އެއް ކަންތައް. ދެން އަޅުގަނޑުމެންނަށް މި އަނެއް ކަންތަކަށް ބަލާލާއިރު އިންނާނެ SOS ފީޗާ ވެސް. ކާރު ތެރޭގަ ކުއްލި ހާލަތެއް ދިމާވެއްޖިއްޔާމު، SOS މެސެޖެއް، SOS ބަޓަންއަށް ފިތާލީމަ އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންސް ޓީމް އަބަދުވެސް އެވޭލަބަލް ވާނެ 24 ގަޑިއިރު. އޮޕަރޭޝަން ސެންޓަރގެ ހުރިހާ ދަތުރެއް މޮނިޓާ ކުރުމުގަ އުޅޭނެ. އެހެންވީމަ SOS އެއް ފޮނުވާލާ އިރަށް ކަސްޓަމަރއިން އެހީތެރިކަން ފޯރުކޮށްދޭނެ އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންސް ޓީމުން. ދެން ހަމަ ލައިވް ޗެޓް ފީޗާ ވެސް އިންނާނެ. މެސެޖެއް ނޫނީ ހިޔާލެއް، ފީޑްބެކެއް، ކޮމްޕްލެއިނެއް އިނިއްޔާމު، ލައިވް ޗެޓް ފީޗާ މެދުވެރިކޮށް ވަގުތުން އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންސް ޓީމާ ވާހަކަ ވެސް ދައްކާލެވޭނެ. ދެން ހަމަ އޭގެ އިތުރުން ޑްރައިވަރއެއް ވެސް ވަގުތުން ގުޅާލެވޭ ގޮތަށް މި އިންނަނީ. އެހެންވީމަ، މިސާލަކަށް ލޮކޭޝަން ޗޭންޖް ހުރި ތަނުން އެހެން ތަނަކަށް މިދިޔައީ ކަމެއް ދިމާވެގެން އިރު ހަމަ ޑްރައިވަރ ގުޅާލާފަ ބުނެލެވިދާނެ އަޅުގަނޑުގެ ލޮކޭޝަން ކުޑަކޮށް ޗޭންޖް ވެއްޖެ ކަމަށް ވެސް. އެހެންވީމަ ޑްރައިވަރގެ ވެސް މަންޒިލް ބަދަލު ކޮށްލާނެ އޭރުން. ދެން ހަމަ ޑްރައިވަރ އަންނަތަން ލައިވްކޮށް ފެންނާނެ އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަނުން. އެހެންވީމަ ވަރަށް ގިނަ ފަސޭހަ ގޮތްތަކެއް އިންނާނެ އަޅުގަނޑުމެން ކަސްޓަމަރސް މި އެޕްލިކޭޝަންގަ އިންކްލޫޑް ކުރެވިފަ. ދެން ހަމަ އޭގެ އިތުރުން ލައިވް ޗެޓް ފީޗާ ވެސް ބޭނުން ކުރަން ބޭނުން ހަމަ 1655 ހޮޓްލައިނަށް ހަމަ ވަގުތުން ގުޅާލެވޭނެ. އާންމު ގޮތެއްގަ ހަމަ ވެއިޓިން ޓައިމް 1 މިނިޓަށް ވުރެ ކުޑަވެގެން ދާނެ. އެހެންވީމަ ވަރަށް އަވަހަށް ކޮންޓެކްޓް ކޮށްލެވޭނެ އަޅުގަނޑުމެންގެ ހޮޓްލައިނާ ވެސް. ކިހިނެއްތޯ މި ފައިސާ ދެއްކުމުގެ ކަންކަން އިންނަނީ އޮންލައިންކޮށްތޯ ނޫނީ ހަމަ ކޭޝް ޓްރާންސެކްޝަން ވެސް؟ އަޅުގަނޑުމެންގެ މި މާލެ ޓެކްސީ ލައިންގެ އެއްވެސް ވަރަކަށް މި ނަގުދު ފައިސާ ކޭޝް ބަލައިނުގެން ހަމަ މުޅިން ކޭޝްލެސްކޮށް މި އިންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އިންނާނީ އީދަ މި QR ޕޭމެންޓް ނޫނީ ކާޑް މެދުވެރިކޮށް ނޫނީ އަޅުގަނޑުމެންގެ ހަމަ ވޮލެޓެއް ވެސް އިންނާނެ އިން އެޕްލިކޭޝަން. މިސާލަކަށް އަޅުގަނޑުގެ ހަފްތާގެ ހަރަދަށް ބަލާފަ ނޫނީ ހަފްތާގަ އަޅުގަނޑު ކާރު ބޭނުން ކުރާނީ ކިހާ ވަރަކަށްތޯ އޭތި ބަލާފަ އަޅުގަނޑު ހަމަ ޓޮޕްއަޕް ވެސް ކޮށްލެވޭނެ. އެހެންވީމަ ޓޮޕްއަޕް ފީޗާ މެދުވެރިކޮށް ވޮލެޓަށް ލާރި އަޅާ ބަހައްޓާފަ ވޮލެޓިން ވެސް ޕޭ ކޮށްލެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ހިދުމަތުގެ އެއްވެސް ވަރަކަށް އެކައުންޓް ޓްރާންސްފާ ނޫނީ ކޭޝް ބޭނުން ކުރުން މި އިންނާނެ. އެހެން ވަރަށް ގިނަ ހިދުމަތްތަކާ އެކުގަ ތިބޭފުޅުންގެ އެޕްލިކޭޝަންސް މިވަގުތު ހަމަ އާންމުންނަށް ބޭނުން ކުރަން ދޫކޮށްލެވިފަ މިވަނީ. ދެން އަޅުގަނޑުމެން ހަމަ ހިތަށް އަރަނީ މިވަގުތު އެމްޓީސީސީއަކީ ދެން މާލޭގަ ބަހުގެ ހިދުމަތް ދޭން ފެށި ހިސާބުން ފެށިގެން ތިބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް މާލޭގެ އެތެރޭގެ މި ހުރި މޫވްމަންޓްތައް ނުވަތަ މާލޭގެ އެތެރޭގެ ހުރި ގޮންޖެހުންތައް ވަރަށް ރަނގަޅަށް ތިބޭފުޅުން އެނގިލައްވާނެ ކަންނޭނގެ. އަނެއް ކިހިނެއްތޯ ތިބޭފުޅުން ސިފަކުރައްވަނީ އަސްލުގަ މިވަގުތު ތިބޭފުޅުންގެ މާލެ ޓެކްސީ ލައިން މި ތައާރަފް ކުރުމާ އެކީގަ މި ހުރި ގޮންޖެހުންތަކަށް ކިހާވަރެއްގެ ހައްލެއް ލިބިގެން ގޮއްސިތޯ މިހާތަނަށް ބަލާއިރު؟ އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ފީޑްބެކްސް ލިބޭ ކަސްޓަމަރސްގެ ފަރާތުން. ދެން ހަމަ ގިނަ ކަސްޓަމަރުން ހަމަ ބުނަނީ ވަރަށް ފަސޭހަ ކަމަށް މިހާރު ޓެކްސީއަކަށް އެހާ ގިނައިރު މަޑު ކުރަން ނުޖެހޭ ކަމަށް. ދެން ކާރުތަކުގެ ކާރުތަކުގަ ވެސް ވަރަށް އަނެއް އިނދެލަން ވަރަށް އަރާމު ކަމަށް. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަނެއް އާއްމުންނަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެއްޖެ މި މާލެ ޓެކްސީ މި ތައާރަފް ކުރި ހިސާބުން. ކޮބާތޯ ތިބޭފުޅުން މި ކަސްޓަމަރުންނަށް މިހާރު ހަމަ ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ؟ އެންމެ މުހިއްމު މެސެޖަކީ އަޅުގަނޑު މިހާރު މި އެއްވެސް ކަހަލަ އިޝޫއެއް ދިމާވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ސީދާ ރިޕޯޓް ކުރުން. އެއީ 1655 ހޮޓްލައިން ނޫނީ އަޅުގަނޑުމެންގެ ލައިވް ޗެޓް ފީޗަރ މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ހަމަ ހިޔާލުތައް ހިއްސާކުރުން. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަން މިދަނީ ހަމަ ކަސްޓަމަރުންނަށް ހަމަ އެބުނިހެން އިސްކަން ދީގެން ކުރާ ހިދުމަތެއް ވީމަ، ކަސްޓަމަރުންނަށް ވީހާވެސް ލުއިފަސޭހަކޮށް، ވީހާވެސް މި ފުރިހަމަ ހިދުމަތެއް މިހާރުގެ މި ދޭ ސްޓެންޑާޑަށްވުރެ މަތީ ސްޓެންޑާޑަކަށް ހަމަ އަބަދުވެސް މި ހިދުމަތް ގެންދިއުން އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފީޑްބެކް ދިނުން. ދެން އޭގެ އިތުރަށް ހަމަ މިހާރު ބޮޑަށް ހައިލައިޓް ކުރަން ބޭނުންވަނީ މި ޕޭމެންޓް ކަންތައްތައް. އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ކާރެއްގަ މި ކޭޝް ނޫނީ އެކައުންޓް ޓްރާންސްފާގެ ހިދުމަތެއް މި ނީންނާނެކަން، ހަމަ ކޭޝް ލެސް ކަމަށް. އެހެންވީމަ ކަސްޓަމަރުން ވީހާވެސް ފަސޭހަކޮށް މިނަނީ ޕޭމެންޓްގެ އެއްވެސް ކަހަލަ އިޝޫއެއް ދިމާވާނަމަ، އަޅުގަނޑުމެންނަށް ގުޅާލީމަ ނޫނީ ލައިވް ޗެޓް ފީޗަރ ބޭނުންކޮށްލީމަ އަޅުގަނޑުމެން އެކަމަށް ހައްލެއް ހޯދަދޭނެ. އާދެ، ވަރަށް ހަމަ ތަފާތު ގިނަ މި ހިދުމަތްތަކަކާ އެކީގަ ތިބޭފުޅުންގެ މި ހިދުމަތް އާއްމުންނަށް ހަމަ ފޯރުކޮށްދެމުން ތި ގެންދަނީ. އަޅުގަނޑު އުއްމީދަކީ އަޅުމެންގެ ބެލުންތެރިންނަށް ވެސް މާލެ ޓެކްސީ ލައިން ތައާރަފްވުމާ އެކީގަ ތިބޭފުޅުންނަށް މިހާރު އެނގިގެން ދާނެ ކަންނޭނގެ މީގަ ހުރި މުހިއްމު ކަމާ އަދި މި ހުރި އިތުބާރު ހުރި ވަރު އިނގޭތޯ މި ކިހާ ރައްކާތެރި އިތުބާރު ހުރި ހިދުމަތެއްކަން އެމްޓީސީސީން ފޯރުކޮށްދެމުން މި ގެންދަނީ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ދެބޭފުޅުންނަށް އިނގޭތޯ އަޅުމެންނާ ހަމަ ބައިވެރިވެވަޑައިގެން ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކައި. އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވީތީ.